ଆଜି କଣ ବନେଇବା? ଆଜି ଟିକେ ପଣସ କଠା ତରକାରୀ ବନଉନା। ହଉ ତାହେଲେ ବନେଇଦବା ଆଉ। సంతోషాలన్నీ సెలవన్నది లేక మనతోనే కొలువయ్యే మొత్తంగా స్వాగతాలు లేని ఒంట్లో ఉండలేక విరహం కనుమరుగయ్యే మనతో వెళ్ళలేక కష్టం నష్టం అనే సొంత వాడు రాక కన్నీరంతరాయే ఉండలేక ఎంత దుష్టం నాదేనంటూ పగబట్టిందే నాపై జగమంతా నచ్చిందమ్మా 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 జన్మ నీలో సగం బతికే భాగ్యం నాదమ్మా మెచ్చిందమ్మా మెచ్చిందమ్మా వెలుగున పక్కనమ్మా వెయ్యల్లా విషయం జీవించిందమ్మా କେମିତି ହେଇଛି? వెలుగు రేఖలా